హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ 5 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో సింపుల్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దీనికి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ఫోటో ఉంటుంది, ఈ ఫోటో కూడా. సో ఈ ఫోటోని కాపీ చేసుకోండి. సో కింద నుంచి కాపీ ఎఫెక్ట్ కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ప్రతి ఫోటోకి ఒక్కటే ఎఫెక్ట్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది. చాలా ఎక్కువ ఫొటోస్ ఉంటాయి. మొత్తానికి ఒక 67 68 ఫొటోస్ ఉంటాయి అనుకుంటా. సో మొత్తం ఫొటోస్కి ఒక్కటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా ప్రతి దానికి సేమ్ ప్రాసెస్తో ఇలాగే యాడ్ చేసుకోవాలి. సో ఫ్రెండ్స్, ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ఇలా ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో 1 బై 1 సేమ్ ప్రాసెస్. వేరే ఎఫెక్ట్ ఉండదు. కన్ఫ్యూజ్ అవ్వాల్సిన ఏమీ అవసరం లేదు. మొత్తానికి ఒక్కటే ఎఫెక్ట్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో మొత్తానికి 67 ఫొటోస్ ఉంటాయి. సో మొత్తం 67 ఫొటోస్ని యాడ్ చేసుకుంటూ వెళ్ళండి. సో ప్రతి ఫోటోకి ఒకటే ఎఫెక్ట్ ఉంటుంది కాబట్టి కన్ఫ్యూజ్ అవ్వాల్సిన అవసరమే లేదు. సో ఈజీగా చేసుకోవచ్చు. సో ప్రతి దానికి సేమ్ ఇలాగే కంటిన్యూగా 1 బై 1 చివరి వరకు లాస్ట్ వరకు ఇక్కడ 24 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, ఒక్కటే ఎఫెక్ట్తో మొత్తం వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.